Xin chào mọi người đang xem kênh Sùn Sơn TV. Hôm nay mẹ của Tiên sẽ làm món canh cá cây cho mọi người xem nha. Sáng hôm nay mẹ đi chợ sớm mua về một nia cá, rất là rẻ luôn và tươi ngon nữa. Hôm nay trời rất là lạnh luôn mọi người. Mọi người thấy tảng băng không? Đây là tảng băng trong cái thao hôm qua mẹ của Tiên hứng nước một thao mà nó đóng băng, mọi người thấy không? Nè, trên đây. Né ra cho xe. Nước nó chảy nước rồi nè mọi người. Nó đóng băng luôn. Không cần tủ lạnh. Nên chẳng có video xin mi ta. Con cá này không biết bên Việt Nam tên gì nha. Hình như là không phải cá thần bơn nha. Giống cá lưỡi trâu. Nó dày khoảng 5cm đó mọi người. Wow, hôm qua lạnh âm 10 độ luôn. Buổi tối hôm qua. Ở đây hôm qua nước nó rõ xuống mà nó không kịp khô mọi người. Đóng băng luôn, tuyệt tuyết được luôn rồi mọi người. Cái chai này đóng băng luôn nè. Con cá này con cá gì mẹ? Ý đó mà mọi người á. Nùng quá. Nế? Nùng quá. Nùng quá. Nùng quá. Nùng quá. À, con cá nùng cơ. Không biết cái việc là gì luôn, hình như là giống như con cá. Con cá gì quên tên rồi ta, mà không biết. Con cá này bên Việt Nam tên gì mọi người? Nhìn ngon quá à, tên nó là Tsukimi nha. Annyeonghaseyo. Xin chào mọi người. Hello, everyone. Em chúng ta. Ừ? Hmm? Chỉ lưu một bậc phiếu bảo quay đến. À, mẹ tôi nói đụng cái gai là đi bệnh viện nhập viện liền đó. Trời quá. Tao đi xem sao, tao đừng tốt gì à, con này nó có độc mọi người. Thì chả lá chưa phần đây rồi. Đó, nguyên một xìa cá đã mằng sạch sẽ xong xôi, mẹ Tiên làm nhanh quá à. Cái này mời đưa cho Tiên chắc cả nửa tiếng mới xong á. Giờ mẹ đang gọt củ cải nha. Ở vùng gần sang Nam Tô tỉnh Cồn Sơn á, thì người ta gọt củ cải kiểu như vậy nè mọi người. Chứ người ta không có sắc khúc khúc vuông vuông. Còn ở trên xô nó thì người ta sắc khúc vuông. Ở đây kiểu dân người ta dùng biển phóng khoáng, người ta gọt chuyên nghiệp. Rồi, bây giờ mình sẽ thả cái cắn vô lò nước đang sôi nha. Mình bỏ vào đây miếng muối. Rồi, bây giờ mình sẽ thả cá vô nha. Ui, cái dân má ơi. Rồi, bây giờ mình sẽ bỏ bột ớt vô. Nó sôi lên. Nó cho nó sôi lên, sẽ bỏ bột ớt vô. Trời xay, ngon rồi. Xào hủ. Hành ba rô. Ngon. Muốn ngon thì cho thêm xíu bột ngọt vô nha. Mùa đông lạnh ăn món này là chuẩn luôn. Và đây là Tiên trong set đồ làm camera ramen cho kênh Sùn Sơn TV nha mọi người. Trời ơi, mẹ Tiên bỏ mồng tơi Việt Nam vô canh cây của Hàn Quốc mọi người. Một sự kết hợp giữa Việt Nam và Hàn Quốc. Rồi, chúc mừng năm 2021, tạm biệt năm 2020. Chúng ta hãy cùng nhau ăn bánh gạo và mừng năm mới nha mọi người. Tạm biệt năm cũ, tạm biệt năm Covid lần thứ nhất. Ok, mong rằng năm mới sẽ hết dịch và chúng ta có thể được về thăm quê hương. Hàn sal to mutta. Seogeupune. 끝내 얘기하면 될 거. 아, 됐잖아요. 여러분, 올 한 해도 정말 감사했습니다. 여러분 덕분에 행복했고 즐거웠고 너무 웃는 일도 많았고 조금 슬픈 일도 요만큼 있었고. 자, 올해는 못 만났지만 내년에 꼭 만나세요. 무대 가고 새해가 다니니까 기분 엄청 좋아요. Không biết thằng dịch nó có dịch kịp không nữa, nhưng mà để tin dịch cho mọi người nghe sương sương nha. Chị Mì Chin nói cảm ơn mọi người đã ủng hộ cho cả nhà của Tiên. 자, 플러스 한 살 때 먹으니까 기분 엄청 좋아요. 아빠, 엄마 결혼 기념일을 축하합니다. 와, hôm nay cũng chính là ngày kỷ niệm ngày cưới của bố mẹ của Tiên. 하나, 둘, 셋. 감사합니다. Thank you very much. Chị Mì Chi nói nhờ mọi người mà chúng ta nhà có Tiên có nhiều niềm vui hơn, có nhiều tiếng cười hơn. Bên cạnh đó, cứ có một chút xíu buồn là tại vì mọi người nói chị Mì Chi có một số bạn á,
우선 먹고 보자. 아, 배고파. 뭐지 미진아? 밥은? 금메 먹어. 이 미진이란 말을 너무 많이 하는데 오케이. 뭐지? 아, 아, 말할 나기 말은 미진이 많이다. 많이 하면. 이는 무엇을 먹는 거 기분 좋대. 형 또 이거 뭐? 기분 좋아 됐어. 아? 오 맛있다. 오 따뜻해. 어제 영하로 떨어졌다. 영하. 험부한 암덕. 오늘도 영하네요. 오늘 더 춥대. 내 어제는 영하 4도까지 떨어졌는데 오늘 영하 8도까지 떨어진다. 네. 근데 서울은 영하. 험부한 암 4도. 험나이 암 8도. 전 수은 암 10몇 도. 장난 아니야. 서울은 영하 20도 떨어졌대. 아, 암 하이물로 얼음 먹어. 사성 나오지 않. 망, 하? 내 냉장고보다 또 얼어내요. 형, 그 도롱 좀 야구대인가? 도롱 야구대인가? 암 18도 하이. 우리 냉장고에 영하 18도인데요. 오, 엄마. 예. 서울은 영하 10도. 냉장고 필요 없습니다. 저기 아껴. 나 동네. 야, 전기 더 많이 쓰지. 건강 도란. 뭘로 틀어야 되냐? 니가 타이어라? 내가 좀 내일했어. 냉장고는 맨날 다인데. 다 여기가 많이 얼었다 또. 무슨? 내가 좀 험부하 딱 날리는 거. 좀 날려가. 몰라. 그럼 아이 nghe nó lạnh âm 8 độ nhưng mà nghe thấy đỡ hơn. Tiên thấy bất lạnh hôm qua, tại vì hôm nay không có gió. Dù lạnh cỡ nào lạnh nhưng mà đừng có gió nha mọi người. Gió là lạnh lắm. Nước canh rất là ấm luôn, rất là ngon luôn mọi người. Ngọt luôn. Mày đó, thấy nè. Wow. Cái gì đó là ngọt bởi chắc. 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 Cái gì đó là ngọt (웃음) 예원 많이 드세요. 감사합니다. 올 한 해 수고했습니다. 내년에도 잘 부탁드려요. 네, 잘 부탁드려요. 네. 항상 건강 잘 챙기고. 네. 사실 말. 크게 얘기하지. 다 들으라고. 아. 맛있다. 늦 canh rất là ngọt luôn mọi người ơi. Cái cây nhẹ nhẹ. Mùa đâm hút một chén canh này tỉnh liền. Ông má bao ổn rồi, mấy chú này rồi. 44 chú này. 45 chú này. 45, à bà. Nhưng 45, nhiều đêm mà. Anh nhỉ, chú có mình 45. Cô đâu mà nhiều. Nhưng 46, chú có được 46. 46. 조금은 안 살았네. 저 bố mẹ của Tiên đã kết hôn được 46 năm rồi mọi người. 나름 잘 살았죠. 아이가. 매딩 im lặng. Không biết mày thành thế nào. Cả mày thì. Không biết gì nói sai gì không? Mẹ sống có tốt một mẹ 46 năm nay. 아. 부부가 맞지. 40년을 산다는 거는 대단한 거야. 힘든 세월도 있고. 아니야. 다 싸우는 등등 보통이야. 아씨 우리 신세자고 내가 벌써 20년 다 돼가는데 아 너무 오랜데 우리는 이제는 거의 10년 헤어질 때 됐다 Hai chồng vậy mà Duyên thì 20 tuổi Ở lộn 20 năm Hai chồng có tiền là 10 năm Bí mì đi tay Bí mì bán xôi tạo rồi thì bí mì đi Bí mì đi Chuyện này là Bí mặt nha mọi người Mà kêu nào Nè Yeah, 나 이해한다 이거 봐라 이게 부부는 50도 50만 맞으면 잘 산다 했거든 진짜로 네? 50도 50만 맞으면 잘 산다 했어 나 100%를 못 맞추니까 100%는 50%만 맞추면 잘 산다고 남남끼리 만나서 그 성격을 서로서로 숨겨가면서 사는데 서로서로 이해를 해야 돼 서로 하나만 이해한다고 잘 사는 게 아니고 근데 한 사람이 너무 이리 저를 하다 보면 이거 뭐 시험지 아닌가 봐. 아니다. 아니요. 베트남. 됐는 지금씩 맛있어 근데. 딱 먹었는데 시험지에 살짝 났어. 근데 씹으니까 계속 미끌미끌거려. 아니 정말. 이 강합 그냥 50% thôi. 50% còn lại là 미끌미끌해 지금. 여서 cố gắng của hai người. Phải biết nhường nhịn thông cảm lẫn nhau thì mới sống với nhau lâu dài được. 맛있어. 어머님 말이 다 맞는 말이네요. 그런데 맛있어. 나가야지. Mà nếu như trong một người đó có người nào cà chớn quá thì chịu không nổi rồi đó. 살아온 세월이 있는데.
말보다 실천이. 야, 엄마 아빠 45년 동안 살면서 제일 기억에 남는 거 아빠는? 나는 엄마가 살면서 뭐 만년역 좀 봐야 좋은 거 얘기해서 좋은 거. 그래 좋은 거 한 가지. 한 가지만 얘기해라. 한 가지만. 어. 뭐 애들 크고 수도 없는데 고생한 거. 한 개 딱 기억에 딱 남는 그런 어. 장면이나 이런 그래, 거. 그래 좋은. 아 지금 너무 많잖아. 광범위한 아들 다 그런데 40년 됐는데 그럼 뭐. 와 40년 동안 엄마 사랑했네 그럼 뭐. 아야. 왜 매워요? 강남에게 매워요. 그리고 그러니까 40년이 짰다고 그러지 나. 너는 왜 나한테 하려고 한 거야? 아우 우리 빨리 로맨틱했나? 어이 아버님 자 엄마 45년 동안 딱 살면서 기억에 남는 거 하나만 얘기해라. 그래도 매나 기목대로 뭐만 남고 와. 뭐 40년이란 얘기 딱 한 가지만 얘기해라. 기억에 남는 장면 아니면 무슨 물건 이런 거 딱 한 개. 자 하나 둘 셋 넷. 목에 걸려서 안 넘어간다. 그지 마지만 없는 것 같아. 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 이거 카메라 끄지고 나면 나한테 한 대 맞고 싶다. 그래, 나는 또 이제 가족을 위해서 받으러 다니면서 손발이 끙끙 얼어갖고 새카맣게 바로 진한 흑색이 되도록 그걸 모르고 나는 다녔어. 누가 아빠 그랬다고? 아빠 그랬다고. 어. 아, 또 아빠 얘기한다. 아빠. 아니 지나갔으니까. 아 지나가도 아빠 얘기하지 말고 엄마가 고생했던 얘기만 해줘야지 아빠. 그거는 이제 다 했잖아. 아까 어머님 뭐라고 했어요? 어머님이 제일 어머님한테. 아니 40년 동안 아들 잘 키워줘서 고맙단다 아이가. 아, 대중이네요? 아니 그거는 기분이고. 기분이고. 자세히 한 인류만 얘기해보세요. 물도 없고 나무도 없고. 첫째는 물이고 나무잖아. 뭐 삶에 있어서 전기도 없고 옛날에 그 당시에 전다 이게 내렸다 그는 거 새벽 1시 2시 내려와서 물 이렇게 끓고 어머님이요? 그래 빨래 하러 또 한 1km 내지 또 이고 가고 애는 울고 네 오케이요 오케이 hồi đó đó ha là ba của Tiên cảm động nhất là trời lạnh âm mười mấy hai mươi độ mà mẹ của Tiên một hai giờ khuya đi múc nước ngoài bờ giếng lạnh lẽo để giặt đồ cho cả nhà để nấu cơm cho cả nhà ăn đó là điều ba Tiên cảm động nhất. Dạ bây giờ em mời đi mày mời đi giúp đi. 내 이야기는 하나가 끝까지 해도 다 무한다. 근데 한 개만 할게. 한 개 고마운 거 얘기해라. 좀 이상한 얘기 아니야. 고마운 거 한 개만 딱 할게. 아, 한 개. 고마운 거. 억수로 고마운 거. 억수로 고마운 거 해라. 너 이제 막 감동. 내가 시집 와서 제일 고마웠던 게 하나가 있어. 뭐? 네. 뭐야? 집에 물이 없었어. 물이 없네. 옛날에 물이 없었어. 왜 계속 물이 얘기 나와요? 옛날에는 그래. 물이 귀했는 것 같다. 물이 엄청 귀했어. 사정정궁? 왜 이게 찍는기다? 그러니까 밤에 항상 물을 살짝 이렇게 끼고 이랬는데 근데 아버지가 그때 집에 없고 이랬는데 동이 놓고 난 뒤에 납동이 놓고 간 42년 전에 오케이 45년 전에 아이고 43년 전에 43년 전에 꼬만 그렇듯이 그래서 아버지 그때 이제 배를 안 가고 있었는데 집에다가 웅덩을 팠다 이거 집에 세미를 아 집에 야 나 목숨 걸고 북 뒤에다가 강 목숨 걸고 판 거 지하수를 팠다 이 말 아이가 지하수 아이고 이거 뭔데 이거 깨이로 갖고 못 계속 파내려 가 땅을 15m 땅을 그래갖고 혼자 응. 그래갖고 밖에서 담아 좀 내가 이리 올리면 흙 부피고 또 내려주고 할아버지하고 올리고 또 내려주고 그래갖고 거기서 물이 너무 많이 나왔는 거라 엄마야 그 물이 진짜 좋아서 그때부터 내가 물을 안 끼러 나갔어 너무 집을 불법이지? 아니지 자기 집이니까 이거 왜 물건이 나와요? 이런 애 참 그건 알지? 알지 깜 넘는 거 매도 인기를 낳는 수 없는 거 아니 뭐라 본 거지 아 đầu cái cứ 1 2 giờ sáng là phải đi múc nước ngoài bờ giếng. 하니까 아무 100불 상관없어. 그때 là xa nhà luôn. 그때 기계도 없었어 얘가. 그걸 일로 100불을 일로 걸어. 나 lúc đó ba tiên vừa đi đào về. 나 폼이 딱 두 가지만 갖고 나가 직설을 파고 내려. 아 tiên đã đào giếng cho mẹ tiên. 15m를 파고 내려가다 보니까 đào 5m giếng. 자갈이 노는 거야. 15m. 어. 자갈이 노는 거야. 15m? 15m면 자갈이 노는데 그 옆에서 물이 이제 막 나오. 뭐 나오 được tới mạch ngầm của nước.
Lúc đó là từ đó là mẹ Tiên cũng nước xài ở nhà luôn, không cần phải đi gánh nước giữa đêm nữa. 뭐 그렇지. 아니 15대면 15메가 그래, 그럼 동그랗게 크게 팠다 이가. 어쨌든 그래가지고 타고 올라왔다 이가. 그래가지고 월팽이 가가지고 15메달 큰 하천에 진짜 크는데 월팽이 큰 하천에 있는 돌 대웅기라고 계속 실어내려고 또 봉백을 쌓는 게 쌓았다 이렇게 동그랗게 15메달 아닐 것 같은데요. 딱 한번 15메달 뭐야. 15메달은 파야 물이 나오지. 그래 아마 물이 안 나오지. 물 안 나오지. 15메달은 sâu lắm nha mọi người. 엄청 깊인데요. 그 전에 물 오는 거는 물이 안 좋아. 아파트처럼. 그러니까 와 대단한데. 더 까만 게 더 아파트 물이 땅아 뭐야. 파야 되는 거 맞지 15메달은. 한번 찐샷 하면 이제 막 생소한 일이. 15메달. 근데 우선 밑을 내려보면 땅이 안 보였다. 그게 한계가 내가 다 기억에 남는 거야. 너 나 내 매딩 감동이 여 너? 물 때문에. 물 때문에. 중간에서 매딩 오기 때문에 이는 흙덩어리 돌덩어리 비슷한 게 떨어져 갖고 나 등에 맞았어. 지금도 아파. 야야야 마디는 막 다우 다우 từ hồi năm đó mà tới bây giờ còn đau tay nữa đó. 아빠 신세계 나왔던 세 명 다 똑같은 말. 끝은 항상 난 이래서 고생을 했어. 난 이래서 아파. 난 이래서 안 좋아. 남자들은 다 똑같아. 난 항상 끝이 그래. 여자고 남자고 다 그래. 그건 뭐 웃음. 우리 안 그런데? 웃음. 이것도 다음에 나이 먹어봐. 안 할 건데. 저는 뭐 안 한다고 그래서 안 한다. 그래도 아유. 아빠 세대야 고생 제일 많이 했대. 장난 아니지. 그때 내가 열 몇 살 먹을 적에 열 한두 살 먹을 적에 찌개를 쥐고 1키로 보리단 짓단을 쥐고 돌계단을 다니면서 저도 날랐어. 한 달 동안. 와. 이거. 옛날에는 와 진짜 한국 진짜 빨리 발전한 거다. 그렇지. 빨리 놔줘서 국 다 식는다. 얘기 그만하고. 괜찮아. 그래. 옛날 얘기해야 되거든 아빠. 비린내 안 난다. 그래 한 분은 우리 열 몇 살 먹을 적이면 그때 몇 년 전고. 아버님 드세요. 한 không nhớ a gà mỏ là từ đây à giờ nói như thế nào tôi xem a gà mỏ là tiền đâu có sao mang được a gà gần hơn 60 năm trước này nói về chuyện ngày xưa là bác tính nó quan trọng luôn người bà hiện nay cái đó là tắm sẽ tiền đó tắm mất nguyên đêm luôn á nói chuyện này sẽ đi rồi 아빠네 병원 갈 때 다 들어주잖아 내가. 그냥 mỗi lần đi bệnh viện là cái gì? 나 들어줄게 내가. lắng nghe bà nói dữ lắm. 너무 맛 먹어요. 아. 진짜 맛있네. 아이 톡선아. 이 포르짜리 먹어. 아, 예? 이 포르짜리 먹어. 예언아 우리 니랑 내랑 만난 지 너무 오래됐다 우리도. 몇 년 됐어요? 야, 니 한국 온 지 8년 됐는데 8년 동안 니랑 내랑 같이 산 지 5년이잖아. 와 진짜 헤어질 때 됐다 우리는. 하? 진짜 빠이빠이 하자 우리 이제. 알았지? 빠이빠이 하자. 빠이빠이 하자. 뭐그 남남 빠이빠이 하자. 알았지? 우리 올해 이제 2021년 1순위 목표를 그걸 하자. 니랑 내랑 헤어지기. 루인 등인 게 너의 목표 남남 뭐야? 찌다이 봐. 어때? 나는 대답하라고. 나는 한인인데 나 그렇게 생각하고 있다. 아빠 6년째 자라 같이 살고 있다길래 지금. 맨날 안 됐네. 헐 오빠. đúng rồi, có mấy năm mà. 맨날 안 됐네. 10년 해야지 10년. 10년 기부이제. 강사는 한 번은 빼내야 돼. 10년 하겠다. 야 부부도 헤어지기 직전인데 무슨. 10년 빠이빠이 한 참다. 아우야 싫어요 안 해. 나 죽기 전에 헤어지지 마. 반 절 오빠. 말할 능기다 기타 기한 예. 아 근데 아빠 10년 더 되겠는데 아빠 그럼 뭐 아이 큰일 난다 안 된다 10년 더 돼 나 관절 아파 죽겠다 아 내가 아빠 나 엊그제 교통사고 나네 고관절 내가 아픈데 큰일 났다 네 엊그제 교통사고 나가지고 뇌진탕이 와갖고 내가 저기 누군지 기억을 못하는데 주사 맞으면 누구세요? 우와 바비야 qua vẹt xe chú sớm ảnh hưởng tới não giờ bị mất trí tạm thời mà corona tại mẹ yếu bên tôi mỗi khi chúng ta rồi mà corona không có chỗ để nhập viện nữa chú sớm mai chúng mình nói sao cứ cứ thôi mà ô thế mới đi chú sớm mai ra rồi ừ đi ô thế mai ra rồi ô sao không được
나는 먹 예원해. 예원하고 뭐 그 옆에 앉아가지고 먹으면 안 되나? 말도 안 한다. 배가 고파서 아까 배고프다 하더라. 원래 자부는 써서 먹어야 돼. 맛있어. 그래. 너무 턱 쏜다. 우리 빵도 한 숟가락 먹어볼까? 응. 빵 올려. 자, 엄마랑 아빠랑 좋아하는 치즈케이크 사왔습니다. 땡큐. 이거 흘렸습니다. 자, 예원아 머리 씌워줄까? 아 괜찮습니다. 머리에 씌우면 되지. 짠짜라란짠 여왕 같아. 예쁜데 엄마. 그러고 있어요. 알았죠? 예뻐? 엘리자베트. 우리 아유는 씌워줘야 되는데 예뻐 이랬길래. 내가 아유는 난 예뻐. 제가 지금 할매 화장품을 디비갖고 발라갖고 제 혼자서 예뻐 예뻐 치즈케이크. 그거 우리 잘 먹어. 맛있죠 엄마? 부드럽네. 응. 쌀고래 안 간다. 부드럽다. 반지째 몸에 좋겠다. 이게 결혼하는 데는 찰떡을 먹는다 해서 찰떡같이 산다고 해서 내가 해마다 먹었는데도 찰떡같이 안 사라지더라. 찰떡같이 사라지기 오래까지 왔지. 그래도 한 개 샀다 그래도. 벌써 걔네 남겨올 안간 찰떡. 뭐라? 찰떡. 엄마랑 아빠랑 먹었어요? 찢어보세요. 팥. 어쩜 라고 나오 하면 가. 나오. 랭. 여기다. 어, 팥. 어, 아, 내 우리 팥 안 좋아한대. 내년 12월 31일 베트남에서 하자. 잘 되겠나? 코로나 없으면. 그러니까 그쯤은 갈 수 있지 않을까? 상남만 이내만 남내만 왜 팥고나. 그건 따뜻하다 이거. 내년에 맞네. 내년에는 선물 될 것 같아. 그건 따뜻하니까. 봄절은. 그러니까. 그때 되면 여기 또 따뜻. 12월은. 어? 봄이지 않을까? 한 20m? 그니까 딱 좋을 것 같아. 그거 가지고 크리스마스 이거 모자 쓰고 그러면 좋겠다. 상남 얘기하면 남... 왜 느낌이 되게... 느낌이 되게 다르잖아. 따뜻한 크리스마스. 아 예원이 따뜻한 크리스마스 했겠네. 크리스마스. 더워 크리스마스 했어. 그러니까. 더워. 그때 더워. 그래 네 모자 그거 써라 내년에 그거. 모자 그까 가서 뚝뚝 말던 거 써. 멘디노 띵 너기 나오네 상남 얘기나 남의 형남 공 나오니까 베트남 모자 많은데 말라고 사카 써야지 사카 좋더라 야 아 모자 왜 이리 써요 머리 예쁘게 하면 되잖아요 아니 너 니 남답도 냅새 맞지 니 발이 하냐 햇빛 나니까 너 타는 거 싫어하잖아 아 밖에 안 나가면 되잖아요 그래 알았어 양산 쓰고 베트남 양산 없더라 우리가 저 사면 되잖아 있어 아니 우리가 갔을 때 양산이 없대 우산 이런 게 그냥 그지나 모자예 무조건 모자예 아니 있어요 양산 있어. 양산 우산 다 있었는데요 근데 씌워 대는 사람이 없던데 안 써요 뭐야 결혼할 때만 써 별로 필요성이 없으니까 나이 먼저 나면 용량 많이 있어요 근데 안 쓰니까 결혼할 때만 써놔 떡도 하나 드세요 결혼할 때 뭐 배 타고 햇빛이 뜨거잖아요 그러면 쓰고 활동할 때는 안 쓰더라 그래 우리만 쓰고 댕기 남 끌지 내 요리 내 요매 밥 우리가 쓰고 댕기 테러보더라 이등 더우려면 그다 제 형님은 한 곳? 모자 테러보는 거 아니고 그냥 딱 한 거 뭐지 내면 한 거 사요 딱 막 아우 닌자 딱 어이 놈 아 대부야 대문 거였어 잘 먹었다 테러보 왜냐면 자동차 타야 되니까 아 오토바이 타야 되니까 활성 활성? 활동한다고 활동 활성 활성화? 활동 활동적 아, 활동적이 한번 뜬 뛰일러이 이거 모자 쓰고 핑크 옷 입고 그래 신게 고등학생 같다 진짜 어려 보여 그래도 사람들이나 30대 아니야. 꼬모보다 더 늙어요 30대처럼 뭐예요 요야. 꼬모는 30대 20대처럼 보인다고 내 아침에 상처 그 사람이 효야 그 사람들 한 빨간 걸 바르지 마라 그러면 나이가 덜 보인다. 내는 지금 나이가 60이 넘어서 빨간 걸 바르고. 맞아요. 뭔가 어쨌든가. 야, 한 30년 한 뒤에 한 8년 네 밤 마이. 어제 미친 봄 마이. 네 밤 마이. 띵 띵자 한 뒤에 미친 뭔가. 뭔가 너 얘기 끝내 하라고. 어,
그 사람들 하는 소리야. 그래 놓고 아침에 Listen to my heartbeat. 어쩌야 되는데? 아침에 나한테 순위를 빡낸다 이거. 와. 언제야? 와! 얘기! 얘기를 하는데 내가 왜 또 짜증이 이러니까 꼬마 때문에 그래요! 이랬다고 나한테. 아니, 나 얘 띠고 나 얘기 들어보니까 얘기라. 어이없대. 뿌리 할 거는 전부 다 하나. 나도. 나도 그러면 하겠다. 고무 때문에 그렇잖아. 와. 샤베는 매일이 그지만큼 화장도 안 하고 막 이렇게 해와야 되는데. 매일이 사랑이라고. 그 Thank you my father. 감사합니다. 바라 응원 cho con dâu. 내가 예언한테 못 살겠다. 이제 화성 럭키 만날 만한. 새해부터는 보지 말고 살자. 안녕. Rồi, cảm ơn mọi người đã xem video của mẹ con nha. Xin chào nha. Đăng ký nhấn chuông lên và comment ủng hộ cho kênh Sùng Sơn TV và trang Facebook Phạm Thị Kiều Tiên. Tạm biệt mọi người. Hẹn gặp lại. Xem nè, chúc mọi người hạnh phúc nha. Năm mới vui vẻ, sức khỏe, phát tài, phát lộc, bình an. Bye bye.